ไปคลินิกนะ คลินิกบ่ เออ ไหวอยู่บ่เดี๋ยวนี้ ไหวอยู่ วินหัวกับ วินบ่ เจ็บท้องโดย เจ็บท้องนำแน่ โดย เพราะว่าจะเป็นอะไรขึ้นมาที่เรื่องมันก็เมื่อย เป็นวิน กินข้าวบ่ได้ โอ้ อาการเนาะ ไข้ หากกินยา หากมีอยู่คือยานี่ โดย ซื้อมาแล้ว เขาเจ้าแต่งมาให้แล้วเนาะ เวียกแบบคือซุมเจ้าเฮ็ดนี่แบบบ่ได้หยุดจักมื้อบ่เนาะ ก็มีมื้อหยุดอยู่ แบบมื้อบ่เบิกยาบ่ได้จังซี้ก็ บางเทื่อก็ปุ๋ยเบิดจังซี้ก็ได้หยุดตามมื้อ ฝนตกนี่นะ คือว่ายานี่แบบว่ามันมี เพิ่นมีกำหนดให้เฮาบ่ แบบแต่ละราย แต่ละรายว่าประมาณจักตุก ครับ สบายดี สบายดีเนาะ พ่อแม่พี่น้องเบิดสู่คู่สู่คนเนาะพี่น้องเนาะ เบิดหม่องสู่บ่อน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ กราบสวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง พบพ้อกับช่องยูทูบของบ่าวเวียงชัยใจเกินร้อยพี่น้องเนาะ อีกคือเก่าคือเดิมพี่น้องเอ้ย เช่นเก่าเช่นเดิมเนาะ เช่นเก่าเช่นเคยพี่น้อง แวะเวียนเข้ามาแถวป่าอ้อยอีกคือเก่าพี่น้องเอ้ยเนาะ สวนอ้อยป่าอ้อย เป็นไปทางใดบ่ได้พี่น้อง นอกจากบ้านเรือนของน้องได้เนาะพี่น้องเนาะ เรือนเขาน้องตุ๊กนี่แหละพี่น้อง ที่เพิ่นเคยอยู่แต่กี้แต่ก่อนเนาะพี่น้องเนาะ หลังจากมื้อเพิ่นสู่ขอนั่น บ่าวเวียงกับบ่าวจิตบ่ได้เข้ามาพี่น้อง ก็เลยมื้อนี้มีเวลา มีโอกาส เว้าง่ายๆซะ หลังจากฝนบ่ได้ตกหลายมื้อเนาะ เบิดน้ำพี่น้องเอ้ย เบิดน้ำดำ ดูดดำ คอยเฮ็ด คอยเฮ็ด คอยไป แล้วก็อาจจะมื้อออกมา มื้อบ่ออกมาเนาะพี่น้องเนาะ เฮ็ดคลิปให้พ่อแม่พี่น้องเอฟซี เสียงก็ยังพลอยๆอยู่พี่น้อง ก็ยังเมื่อยอยู่นำการกึบเวียกกึบงาน นำการดำไฮ่ดำนาเนาะพี่น้องเนาะ เพราะว่าจั่งใดก็มาเบิ่งมาชมกันพี่น้องเอ้ย แวะเวียนเข้ามาทางนี้ ก็ฝากกดไลค์กดแชร์ ผู้หลักผู้ใหญ่อยู่ภายในประเทศหรือว่าต่างประเทศเนาะพี่น้องเนาะ ที่เข้ามาเบิ่งมาชม เข้ามาติดตามพี่น้องเอ้ย ช่องยูทูบของเฮาพี่น้องเนาะ จั่งใดก็มาเบิ่งมาชมกันพี่น้องเอ้ย เนาะ เว้ย บ้านเฮือนของอันน้องตุ๊กอยู่กับแฟนเพิ่นเนาะ กับผัวเพิ่น ได้ตกได้แต่งได้ขอกันแล้ว เป็นที่เรียบร้อย เบิ่งสถานที่หรือว่าพื้นที่นี่ หลังจากนู่นนั่นนี่ก็คล้ายๆคนบ่ได้อยู่เฮิงเติบแล้วพี่น้อง จักว่าเพิ่นพากันฮุบเมือนอนอยู่เฮือนปู่เฮือนย่าพุ้นบ่จักพี่น้องเนาะ เออ คือว่าแหละพี่น้องเอ้ย เด็กน้อยเนาะพี่น้องเนาะ ยังบ่จักหยัง มาอยู่ ออกมาแล้วบัดนี้ เอ้า เพิ่นสิปลูกหยังเด้ใส่ เพิ่นเอาขี้ดินขึ้น เพิ่นเอาขี้ดินขึ้น บ่ฮู้ว่าเพิ่นสิปลูกหยังใส่ พัดลมก็ไว้นี่เด้อ มาบ่จิต ยันอันพาเมือแหน่พี่น้อง แล้วจั่งเฮาก็สิเมือเฮ็ดเวียกของเฮาเนาะ นำดำไฮ่ดำนาพุ้นแหละพี่น้องเอ้ย มาเฮ็ดคลิปให้พ่อแม่พี่น้องเอฟซีได้เบิ่งได้ชมนำกัน ปัจจุบันนี้ก็เฮาให้แม่น้องวีตี้รกถ่าอยู่เฮือน ช่วงนั้นบัดยามดำไฮ่ดำนา บัดนี้ก็คือว่าเนาะ คือว่าสบายแล้วพี่น้องเอ้ย บัดนี้ก็ได้เนาะ ยันแต่มาให้ได้พี่น้อง มาเพิ่น สบายดี สบายดี เนาะ เนาะ เอ้า บ่าวเวียง โดย สบายดีเด้อ สบายดี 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 เอ้า บัดนี้เนาะ หน้าคือบ่สดใสเท่าใดเนาะ บ่สบายบ่ เออ พอจั่งว่าเห็นหน้าสีเศร้าๆเนาะ บ่สบาย เป็นได้จักมื้อแล้วนี่ คืนนี้ก็นอนเลย นอนฉีดยาอยู่ ฉีดยา ไปนอนอยู่ที่เป็นไข้ ฉีดยาฆ่าหญ้านี่บ่ โอ้ มันแฮงไดเนาะ บ่ แฮงไดยาฆ่าหญ้านี่ เขาเจ้าว่า เออ ร้อยโลละกระตุนกระโต โอ้ อยู่ที่มียังสิมีความคิดว่าอยากซื้อมาอยู่เลยที่บ่จิตตะกี้เนี่ย มันบ่นั่นบ่เนาะ มันอันตรายอยู่บ่ ฉีดนำเขานี่บ่ แม่น โดย มันหญ้าอยากสูงแน่ ยามนี้มันถืกเฮา แม่นบ่ เฮาฉีดเข้ายังว่าหญ้าต่ำเนาะ โดย นี่ อันนี้หญ้ามันไปตาม เฮาฉีดหญ้าป่าอ้อยมันอยากสูง คือเว้าได้ คือน้องเพิ่นเว้านั่นแหละ อ๋อ เออ เนาะ ครับ แต่ว่ามันก็มีสารเคมีหั่นแหละเนาะ แม่น สารเคมี ก็คิดอยู่พี่น้องเอ้ยเนาะ ว่าจะได้มาอยู่บ่ซั่นหั้นนะ เฮ็ดว่าไปทางใดเบิดแล้ว น้องตุ๊กเลยซะ ตุ๊กไปเฮ็ดเวียกนำผัวเพิ่นพุ้นแหละ เฮ็ดเวียกบ่ โดย เพราะว่าไปนำกัน เออ เพิ่น นอนอยู่พุ้นเดี๋ยวนี้ติ โดย โอ้ ไปฉีดยานี่ล่ะวะ โดย เออ ไกลบ่เนาะ ไกลบ่ บ้านท่าข้ามนี่ติดเซพุ้นเด้ ท่าข้าม บ้านท่าข้าม เข้าโรงงานน้ำตาลแล้วแวะเข้า แถวนี้บ่ โดยตลาด เอ้า แถวนี้มันใกล้เซบ่แถวนี้ ใกล้ได้ บ่ได้ไกลปานใด เข้าไปฮอดบ่ 10 กว่ากิโลก็ฮอดแล้ว เซมันเกี่ยวมาแต่พุ้น ต่อกับเซไฟแหละ แล้วเซนั่นบ่เดี๋ยวนี้ มันเกี่ยวเลย มันโค้งลงมาเลย บัดนี้มันสิซัดลงไสบัด มันก็ลงคลองอัน นี้ ลงแม่น้ำคลองพุ้นแหละ โอ้ โอ้ แถวนี้ใกล้เซเด้ซะเนาะพี่น้องเอ้ย บ่จักได้นี่ก็ได้ ผมเคยเข้าไปช่วงนั้นเนาะ โอ้ แม่น บ่เคย มันท่าข้ามติ เพราะว่าห้วยท่าฮาวมันบ่อนขวามมาใกล้ฮอดแฮด มันก็ต่อกับคลองเลยเด้ โอ้ ใช่ซะ คือบ่สบายกินหืดกินยาได้นี่ โดย ไปหาแม่พาไปหาหมอ ก็มาได้นี่ ไปหาหมอ โดย เออ หาอยู่ไสอยู่นี่ อยู่ ไปคลินิกนะ คลินิกบ่ โดย เออ ไหวอยู่บ่เดี๋ยวนี้ ไหวอยู่ วินหัวกับ วินบ่ เจ็บท้องโดย เจ็บท้องนำแน่ โดย เพราะว่าเป็นอะไรขึ้นมาที่เรื่องมันก็เมื่อย เป็นวินกินข้าวบ่ได้ โอ้ อาการเนาะ ไข้ หากกินยา หากมีอยู่คือยานี่ โดย ซื้อมาแล้ว เขาเจ้าแต่งมาให้แล้วเนาะ แล้วถ้ามื้อนั้นอ้ายบ่ได้มา มื้อนั้นน่ะนะ ว่าสิมาอัปเดตดังทั้งน้องๆเพิ่น ไหว้ขอสู่ขอกัน มื้อซั่นน้องไปบ่มื้อนั้น บ่ น้องไปเวียก ไปเวียกบ่ โดย มื้อนั้นอ้ายก็บ่ได้ไปมื้อนั้นนะ ดำนาคือกันเนาะ ก็เลยว่าอยากถาม มาถามไถ่เบิ่งหั้นแหละว่า หลังจากว่าจบการจบงาน หลังจากมื้อไหว้มื้อขอว่าซั่นน่ะนะ เนาะ ก็ดีใจนำน้องเพิ่นเนาะ เวียกแบบคือซุมเจ้าเฮ็ดนี่แบบบ่ได้หยุดจักมื้อบ่เนาะ ก็มีมื้อหยุดอยู่ แบบมื้อบ่เบิกยาบ่ได้จังซี้ก็ บางเทื่อก็ปุ๋ยเบิดจังซี้ก็ได้หยุดตามมื้อ ฝนตกนี่แหละ คือว่ายานี่แบบว่ามันมี เพิ่นมีกำหนดให้เฮาบ่ แบบแต่ละราย แต่ละรายว่าเฮาประมาณจักตุก จักตุก โดย มีกำหนดแหละ เพราะว่าเฮาก็ใส่ถัง 1,000 ลิตรเด้ 1,000 ลิตรแบบขาวๆแบบนั้น โอ้ แต่ต้องให้มันเบิดบ่ อันสิแต่ละมื้อ แต่ละมื้อนะ 30 ไร่น่ะ ให้ได้ 1,000 โดย โอ้ เบิดอยู่มื้อหนึ่ง โอ้ เนาะ โอ้ เพื่อสิเบิดยา 1,000 ลิตรแม่นง่ายได๋ ให้เบิดมื้อหนึ่งเลย ก็แล้วแต่เฮาแหละ เพราะว่าถ้าเฮาบ่เมื่อยปานใด เฮาก็เฮ็ดมันเบิด ขึ้นอยู่กับเฮาเนาะ เพราะว่าเฮาเฮ็ดเหมาเด้ เฮาอยากได้เฮาก็เฮ็ดเอา เพิ่นก็บ่บังคับเฮาดอก อ๋อ เฮ็ดเบิดไวแต่ได้หลายเนาะ โดย เฮาก็ได้ เฮาก็ไปเฮ็ดสวนใหม่ โดย โอ้ เนาะ บัดทีนี้ก็ไปบ่ได้บัดนี้เนาะ บ่สบาย แม่น ฉันว่าสิอยู่ อ้ายกับน้องบ่ให้อยู่ เออ เพราะว่าเมื่อคืนนี่มันเป็นแฮงเมื่อคืน บ่ จน 12 โมงจั่งได้นอน อ้ายกับน้องบ่เฝ้าจนแจ้ง เฝ้าบ่ เพราะว่ามันเป็นวินน่ะนะ แฮงกับเจ็บท้อง ท้องนี่ไข้แน่เลย ไข้แน่แล้วกินยาเข้าไปเลย นั่นแหละ เมื่อคืนนี้มันบ่มียานี่ โอ้ เพิ่นมีบ่อนพักบ่อนเซาให้เฮาอยู่บ่ บ่อนเฮาไปนอนพุ้น เฮาหาเองนี่แหละ แบบเฮาก็ซื้อผ้าบัดผ้าหยังไปมุงเอา โอ้ เฮ็ดเองเลย เพราะว่ามันงานมันบ่ได้อยู่บ่อนเก่าเด้ เฮาย้ายไปตลอด สวนเฮาแล้วสวนนี้ก็ไปสวนนั่นแบบนี้ อ๋อ ยันว่าเพิ่นปลูกกระต๊อบกระแต๊บไว้นำสวนนำหยังบ่มีบ่ บ่ มันบ่แม่นสวนแบบนั้น มันเป็นสวนอ้อย มันเป็นพันไร่พุ้นเนาะ อ๋อ แล้วแปลงหนึ่งก็ย้ายไปเลย ย้ายไปเลยติ โอ้ บัดตัดเด้ เพิ่นเอาจักรบ่ เอารถบ่ แบบเพียงๆ แน่ก็เอารถ ถ้าว่ามันบ่เพียงรถตัดบ่ได้ก็เอาคนนี่แหละ หม่องใดรถเข้าบ่ได้แล้วคนไปตัดเนาะ เวียกงานในสวนอ้อยนี่คุมเนาะ คุมเบิดเลยอันนี้ ถือว่าเป็นผู้ดูแลนะ แม่น หม่องใดนี่ถือว่าจนชิน เฮ็ดมานี่ก็ตั้งแต่น้อย หลักๆ แล้วคนในหมู่บ้านนี่ก็ส่วนหลายก็เฮ็ดงานแบบเดียวกันนี่บ่ แม่น หลายคนอยู่ เพิ่นก็ยามตัดเพิ่นก็ตัด ยามแก่เพิ่นก็แก่นี่แหละ ยามฉีดยาก็ฉีดคือกัน นั่นแหละ ซั่นพี่น้องเอ้ยเนาะ เพิ่นดึงไงบ่ คือเฮาเฮ็ดนาได้บ่จิ ส่ำเฮ็ดนาเนาะ ส่ำเฮ็ดนาบ่แล้วก็เป็นเวียกของตัวเอง เลยว่า เอ้า ว่าซั่น เบิ่งก่อนมีคนอยู่เฮือนบ่ ว่าซั่น มื้อนี้ก็มาหาทางน้องๆ เพิ่นก่อน บ่ได้มาแต่เหิงแล้ว ว่าซั่น มาฮอดมื้อใดนี้ บ่ นอน มาตอนเช้าก็นอนอยู่เฮือนแม่พุ้น เพิ่นบ่ให้ขึ้น คือเอาจริงๆ นี่ก็มีแต่พักผ่อนอยู่หั่นเนาะ อันนี้คือมาอยู่นี้บัดนี้ โดย ช่วงนั้น ช่วงตะกี้น่ะ อาการแฮงน่ะเพิ่นบ่ให้ขึ้นมา แม่น มันบ่ให้ขึ้นเด้ ก็อยู่คนเดียว จักมื้อได้อันพากันไปนอนอยู่พุ้น ตั้งแต่มื้อขอตุ๊ก โอ้ ปิดมื้อขอตุ๊กก็ไปเลยเด้ โอ้ น้องตุ๊กบ่ได้มาเลย ยัง มื้ออื่นนี่แหละเพิ่นมา มันยากแน่ มันบ่ได้เนาะ โดย มันบ่สบายเลย เอาบัดไก่กาชุมเจ้าไปทางใดเบิด คือชะม้อยชะมีอยู่ เอาไว้เฮือนแม่พุ้น ข้อยว่าแม่นเพิ่นขายเบิด เพราะว่าจิตคือบ่เห็นไก่เห็นหยังว่าชะม้อยชะมีอยู่ เอาลงไว้เฮือนแม่ เพราะว่ามันอันนั้นแต่หมากับเพิ่นยังได้ขึ้นมาเกือให้ แถวนี้เฮาบ่ได้อยู่เนาะ แม่น แต่น้องอยู่ช่วงนั้นก็ยังเสียเป็น 10 กว่าโต โอ้ มันใกล้ป่านี่ มันบ่มีคนแน่เนาะ มีแต่ว่าแนวใดบ่สำคัญก็อันนั้น แนวโซลาร์เซลล์น้องก็เอาไปใช้อยู่ป่าพุ้น แม่นบ่ ตัวใดมัน อันน่ะ เอาไปได้ก็เอาไปนำเนาะ คือเรื่องเฮือนเรื่องซานนี่ก็ไว้แบบมื้อเฮาว่างเวียกเนาะ เฮาค่อยเอามา แต่ว่าคืออยู่เฮือนนี่เป็นจั่งใด๋ซะ มีฟืนมีไฟหรือบ่ ก็ยังบ่มีแล้ว ยังบ่มีเนาะ ไฟก็ยังอยู่นำน้องพุ้น เพราะว่าน้องเพิ่นเอารถจักรมาส่งเด้ บ่ ไฟฟ้าเฮายังบ่ได้มีบ่ ยัง บ่ได้มีแล้วบ่จิตเด้ ผิด ใช้แต่โซลาร์เซลล์ ไกลเติบเด้ ผมบ่ได้นั่น บ่แม่นใกล้เด้นี่ เนาะ เข้ามา ช่ำนำเพิ่นก็สิไปตามแนวทางอีก ก็เพิ่นดึงไฟมาก็มันสิไกลนำตัวนี้แหละ มันบ่ได้ดึงลัดดูเด้ เขาบ่ได้ให้ลัดเด้ บ่ให้ลัดแล้ว มันก็โค้งตามทางนี่ ยินก็ข่าวเท่าใดเนาะ บ่ คือมีคนมาถามว่าแต่เท่าใดก็ น้องเคยไปเว้าอยู่บ่ ในเรื่องไฟ น้องก็ลืมแล้ว เคยถามอยู่ ลืม เนาะ แล้ว คือเคยเว้าอยู่นะ ในเรื่องไฟฟ้า FC เพิ่นก็ว่า โอ้ย ภาวนาให้ อยากฮอดแสนพุ้นไปจัก ประมาณนั้น เนาะ เคยถามแล้ว อ๋อ อยากฮอดแสนพุ้นแหละข้อยว่า คือบ่เตียงเพิ่นก็เคยถาม แม่นบ่ โดย เอ้า แต่เฮาเข้ามาดึงไปเฮือนเขาน้องจ้อยน้องหยัง มันจะประมาณเดียวกันนะนี่นะ เป็นหมื่นแล้ว เนาะ ยามเฮือนเขาน้องจ้อยนะ บ่จิตนี่ แม่นบ่ แม่น อันนั้นก็ยังหลายคนเอาได้จั่งใด โอ้ หลายคนหลายเฮือนหลายหลังได้จั่งใด นั่นแหละเนาะ ถือว่าบ่ได้ ได้แต่ไฟโซลาร์เซลล์เนาะ พอได้หุงแน่พี่น้องเอ้ย เป็นพวกพัดลมพวกหยังนี่ยากเลยเนาะ บัดนี้อัน บัดน้ำนี่แม่นชุมเจ้าได้เข้าไปแก่อยู่พุ้นติเนาะ โดยก็ เอารถแม่และแก่มา แก่น้ำแก่หยังมาใช้ บางเทื่อก็ลงไปอาบอยู่พุ้นล่ะ มีทางเอาขึ้นมาใช้ แล้วพี่น้องเอ้ยเนาะ เป็นจัดเป็นงาม บัดอยู่นอกหมู่บาดนี้เนาะ เด้อ แถวนี้สิบ่มีไฟฟ้าเบิดแถวนี้เนาะ โดย มีแต่ใช้ไฟโซลาร์เซลล์ โดย เดี๋ยวว่าแหละเนาะ เอาสู้ๆ แหละน้องเอ้ยเนาะ โดย มื้อนี้ก็มา เอ้า เนาะ มาหาน้องตุ๊กแน่ ก็มาเยี่ยมยามถามไถ่กัน พ้อน้องได้ก็มาพ้อกันให้กำลังใจกันหั้นแหละเฮ้ยเนาะ สู้ๆ สู้เวียกสู้งานได้ปานนี้เนาะ บุกเวียกบุกงาน เพราะว่านี่คือการงานที่เฮาเฮ็ดพี่น้องเอ้ย คันเฮาบ่เฮ็ดบ่ได้เนาะ ก็มีแต่หาเงินซื้อข้าวซื้อน้ำปกติคือเก่าเนาะ โดย คือเก่าแหละ หาเงินซื้อข้าวซื้อน้ำ ไปนำกันเบิดผู้คนบ่ อ้ายน้องชุมเจ้าไปเฮ็ดเวียก ไปนำกันสามคน สี่ทั้งน้องนั่นแหละ โอ้ ผู้น้อยก็บ่ให้ไป มันอันตรายแหน่ ผู้ใหญ่บ่อันตรายบ่ อันตรายก็อย่ามา เนาะ มันก็อันเดียวกันนั่นแหละเนาะ เนาะ ถ้าข่อยได้ ข่อยเคยเฮ็ดแต่กี้ งานฉีดยาฆ่าหญ้านี่เมื่อยเด้ เมื่อย แบบฉีดแล้วนี่ โอ้ มัน แต่กี้หัก คิวบ่ ฮะ คิวแน่เนาะ คิว บางคนแบบผู้บ่เคยนะ แพ้ได้ ข่อยคำนั่นถือคิงไข่โลด ฉีดยาฆ่าหญ้ามาแต่ละมื้อ โอ้ แบบน้องก็ธรรมดาอยู่ ผมเคยฉีดมาเบิดเลย ฉีดยาฆ่าหญ้าแต่ละมื้อถือคิงไข่ ถือคิงไข่โลด หากแต่ซุมข่อยฉีดบัดแฮงบ่ได้เฮ็ดคือลาว มันใช้สายยางดึงใบ มันบ่ได้แม่น เบรก เบรก อันนี้อองแค่หลังเนาะ อองแล้วก็โยก อองแค่หลัง อองแล้วก็โยกเอา เพราะมันตัวแบตมัน ไปสิติ โดย มันมีสองรุ่นเด้ ตัวโยกกับตัวแบตนะ โอ้ แม่นน่ะ มันอันตรายเด้เนาะ ของซุมมัน ของซุมข่อยเฮ็ดแต่กี้บัดใช้สายยางเด้ ใช้รถไถน้อยปั่นเอา 1,000 ลิตรก็มันก็คาเดียว โดยเนาะ มันใช้เครื่องนะเนาะ มันใช้เครื่อง มันดึงสายยางไปไกลแล้ว หากคือว่าแล้วคำอ้อยใหญ่แบบนี้ก็ใช้บ่ได้ มันใช้ยาก มันบ่คือแบบเฮาอยู่สวนหมากมี่ สวนทุเรียนแบบนี้ มันร่องกว้าง อันนี้มันร่อง ร่องหอมเด้ แม่น ประมาณแมตรนะ มันยาก เบรกน้ำก็หนักอีกเนาะ โดย บัดมันเบิดแล้วก็เที่ยวมาเอาอยู่หั่นนะบ่ โดย หั่นน่ะ โอ้ จะสิย่างไกลส่ำใดก็ นั่นแหละ มันเฮ็ดให้เฮาผ่ากับยาเนาะ โอ้ แบบนี้บ่ โดย ฉีดไปแล้วกลับมาผ่ายาอีกเนาะ เพราะว่าบ่ เฮาย่างมาร่องอื่นก็ได้ แต่ว่าแบบเฮาย่างไป เฮาต้องไปฉีดยาไปก่อนเด้ แม่น ฉีดยาไปก่อน มันก็ต้องผ่าได้เปียกได้เปียกได้ก็ ถ้าว่าเฮาบ่อยากให้มันยาถึงเฮาปานนั้นก็ต้องถอยหลัง ย่างถอยหลัง เหยียบไปซะก่อน แต่ว่ามันก็ซ่านะ เออ ก็มันบินหัว โอ้ งานของ บ่ เพิ่นเด้อ นั่นแหละงาน ก็บ่ธรรมดา นี่แหละจังเจ็บจังปวดนะเนาะ เห็นบ่ อันเฮาเฮ็ดงานสวนงานหยังอยู่ไทยนี่ ทั้งบางคนเขาสิแคะเด้ บ่อยากฉีดยา บางคนอยากได้เงินหลายก็ฮับฉีดยา เพิ่นก็ให้เงินพิเศษ เฒ่าแก่ทุกสวนนะ เพิ่นให้พิเศษอยู่แล้ว คำเจ้าฉีดยา เจ้าฮับ บางคนมันได้บ่อยากฉีด เป็นย้านนะ โอ้ อันตรายเด้เนาะ เพราะยา สมมุติว่าวัน 300 เพิ่นให้วัน 500 โลด คำฉีดยา ถ้าเฮาเฮ็ดงานอยู่ไทยนะ แหม ซะเนาะ กะว่าสิประมาณจักมื้อนี่ ในร่างกายตัวเอง ไหวอยู่บ่มื้ออื่น ไหวอยู่ แต่ก็ถ้าฟื้นไปก็ไหว ถ้าฟื้นยังไหวเนาะ โดยถ้าว่าให้สมบูรณ์เลยมันก็อาจจะจักสามมื้อก็ได้ ประมาณสองสามมื้อเนาะ อยู่ แต่ว่าคือมื้อนี้แม่นบ่ไหวแล้วมื้อนี้ บ่ฮู้กัน แต่ว่าสิเฮ็ดอยู่ ว่าน้องว่าให้เมือ เพราะว่าน้องลุกมาล้างหน้าแล้วมันไข้แน่ แต่ว่าบัดน้องนั่งไปก็เดียวมันก็วินอีกนะ เออ เป็นวิน ไปกวดเพิ่นว่าแนวใดก็ในเรื่องหมอ เพิ่นก็อยากให้ใส่น้ำเกลือนะ แต่ว่าน้องบ่อยากใส่น้อง มันซ่า มันซ่า ย้าน โอ้ยเนาะ เพิ่นได้ซักยาให้ก็บ่อยากซักว่ะ กินยามันก่อนบอก ซักยาแม่นย้าน แม่น ซักหลายบัดบ่ย้านเนาะ ยิ่งเจ็บแล้วซักหลายเนาะ มันนาน มันได้เข็มติ เออ ก็เลยบ่ได้ซักซะ พังมันก่อนว่ากินยามันก่อน เออ ไข้แน่ เนาะ เดี๋ยวกินยาเด้อซะน้องเอ้ยเนาะ รักษาสุขภาพตัวเอง แบบว่าเฮาเฮ็ดเวียกแบบนี้ เฮาเฮ็ดติดต่อ ติดต่อ ติดต่อกันคู่มื้อ คู่มื้อบ่ ฉีดยาฆ่าหญ้า แม่น ติดต่อคู่มื้อ คู่มื้อ เออ แต่เช้าจนมืดแหละ แต่เช้าจนมืดเนาะ คำว่าแบบว่าเดือนหนึ่งได้ฉีดประมาณสองสามเทื่อ ใครอยู่นั่นเนาะ เริ่มฉีดตั้งแต่เดือน 5 เดือน 5 สิเดือน 6 นั่นแหละ ไปจนฮอดเดือน 9 พุ้นแหละ บางปีก็บ่ฮอด โอ้ แต่อ้อยหลายนี่ก็ฮอดเดือน อ้อยใหญ่ส่ำนี้ก็ฉีดบ่ ฉีดส่ำนี้แหละ มีแต่ส่ำนี้เบิดยามนี่ โอ้ บางบ่อนใหญ่กว่านี้ หมุนไปแล้วเนาะ สู้ ๆ โอ้ย หญ้ามันก็เพียงกับอ้อยเด้ มันยาก ซ่า บางช่วงมันหกก็หกก็ดีได้เนาะ แม่น ยามนี้มีแต่หกเลย เพราะว่าหญ้ามันใหญ่เด้ ถ้าว่าเฮาฉีดตั้งแต่เดือน 6 พุ้นมันก็หญ้าบ่อยากสูง อ้อยก็บ่สูง นั่นแหละซั่นอาชีพเฮาน้องเอ้ยเนาะ เว้าง่ายๆ ก็เริ่มฉีดก็แต่เดือน 6 มันหลายแล้ว เฮาฉีดบ่ทัน แม่น มันหลาย โอ้ มันเป็นพันปลาย พันกว่าไร่ โอ้ มันหลายแล้ว เฮาเฮ็ดบ่ทันนะว่าจิเด้อ คุมเนาะ ถือว่าเป็นคนคุมสวนอ้อยอีหลีเนาะ คนสวนนะ ว่าแต่ขออนุญาตนำเนาะ เฮ็ดงานสวน เฮ็ดงานสวนเด้นี่ สวนหยัง สวนอ้อยว่าซั่น แม่นอยู่พี่น้องเอ้ยเนาะ ระวังนะ ปิดจมูก ปิดหน้า ปิดตาจักเทื่อเด้เนาะ มันเว้าได้ว่าเคยเป็น เฮาเคยแบบปกติว่าซั่น มันเคยนี่เด้บางอย่างก็ได้เนาะ เฮาบ่ แม่น ปิดหน้า แหละ ปิดตา เฮาประมาทกับมันเกินไปก็มันมีผลกระทบเด้เนาะ เนาะ แต่ว่าน้องตุ๊กน่ะมื้ออื่นบ่ มื้ออื่นมาบ่ โดย มื้ออื่นมา มื้อนี้ค่ำบ่แล้ว มื้ออื่นก็ เพราะว่าเพิ่นสิฉีดมันแล้วเด้ มื้ออื่นฉีดให้มันแล้ว โดย จักเทื่อแล้ว จักเทื่อแล้วเพิ่นไปน้องตุ๊ก หาก็ไป เพราะว่าแต่เก่าก็ถ้าว่าเอื้อยเพิ่นอยู่ น้องเพิ่นอยู่ เพิ่นก็นอนพี้เด้ แม่นบ่ เพราะว่านี่ แบบว่าสินอนอยู่เฮือนนี่เนาะ โอ้ อันนี้อยู่ผู้เดียวคือเว้าแหละ มัน ครั้งแรก โดย ครั้งแรกของน้องตุ๊ก ไปมันบ่ได้เฮ็ดดอก เพิ่นก็ไปนึ่งข้าวนึ่งน้ำแหละ ไปเพราะบ่ให้เพิ่นอยู่ผู้เดียวเนาะ ครับ ให้เพิ่นไปอยู่ในแคมป์ในหยัง ในแคมป์พอเฮ็ดอยู่เฮ็ดกิน เครื่อง มันก็มีเครื่องหลายอยู่กินนั่นแหละ โอ้ อ๋อ ซั่นเนาะ พุ้นน่ะ เดี๋ยวมื้อหน้ามื้อในสิมาถามไถ่ทั้งน้องตุ๊กเด้อ มื้อนี้ก็ให้น้องพักผ่อน คือสิบ่ไหวแล้วมื้อนี้เนาะ โอ้ย เอา อ้ายบ่ได้มีหยังมาฝากมาต้อนเด้อมื้อนี้เด้อ เอา มีแต่น้ำใจเล็กๆน้อยๆเด้อน้องเด้อ เนาะ บ่ได้ซื้อยากินเนาะ พักผ่อนไปมื้อนี้เนาะ พักผ่อน มาหาน้องตุ๊กก่อนนะ ว่าซั่น หลังจากว่าไหว้ขอกันเรียบร้อย แต่ว่าเป็นจั่งใด๋ซะน้อง บ่ขออนุญาตนำพ่อกับแม่เพิ่นสอนสู่ฟังอยู่บ่ ในเรื่องน้องตุ๊ก ประเภทพวกค่าสินสอดค่าดองน้องเอ้ย พอฮู้อยู่บ่ ก็เพิ่นก็เว้าอยู่ เพิ่นว่าเท่าใดก็ 10 ล้าน งัวตัวหนึ่ง 10 ล้าน งัวตัวหนึ่ง 10 ล้าน งัวตัวหนึ่งนี่ ในมื้อขอเฮายื่นเพิ่นอยู่บ่ ก็บ่ฮู้ บ่ฮู้บ่ โดย มีแต่หมูกับเงินขันขอ เออ เงิน ยังบ่ฮู้รายละเอียดคักปานใดนะเนาะ เพราะว่าน้องก็บ่ได้ฮู้หยังคัก เฮาบ่ได้ไปเนาะ โดย ไปเวียก แต่ถามเจ้าตัวเพิ่นได้ซะเนาะ เงิน 10 ล้าน คำตัวหนึ่ง อย่าว่ามีขาดแน่จังซั่นจังซี่ หรือว่ายื่นขันขอจังซั่นจังซี่เนาะ จังว่ากันซะพี่น้องเอ้ย สำหรับทางน้องไดนี่ก็ เอ้า พักผ่อนหลายๆ เด้อ สบายดีเด้อ เนาะ น้อง สบายดีน้องเอ้ย สบายดี สบายดี เอา โดนเลยเนาะ โอ้ย เนาะ พี่น้องเอ้ย น้องเนาะ คลิปนี้สิประมาณนี้แหละพี่น้องเอ้ยเนาะ บัดแปลงนี่เพิ่นปลูกบ่ทันบ่ แปลงนี่คือเว้นนั่นเลยแปลงเนาะ งามนี่ พอมาปกติ เห็นไก่เห็นหยังเพิ่นบึ้นๆอยู่ มามื้อนี้บ่เห็นพี่น้องเนาะ คลิปนี้สิลำลาพ่อแม่พี่น้องไปแล้ว อยู่ดีมีแฮงเบิดสุขุสุคนพี่น้อง ผิดพลาดการใดก็ต้องกราบขอโทษขออภัยหลายเนาะ ขอกล่าวคำว่าสบายดี สบายดีเบิดสุขุสุคนเนาะ